ตั้งแต่ทีแรกจังใดก็คือว่าฝันอีหยังก็คือได้เป็นเลข โอ้ย ว่าไปหักหน่อหมอกหน่อไม้อีหยัง ตอนแรกฝันว่าไปนาพุ้นแหล้ว ไปนาไปบ้านศรีสะเกษ ไปนาแล้ววันจังได้จังไป เพิ่นก่อนสิไปฮอดนาก็แวะเฮือนน้าสาวก่อน ไปเฮือนน้าสาวแล้ว อันไปแล้วก็ย่างสิออกลัด โอ้ ฝันว่าไปหักเอาหน่อไม้ ไปลักหน่อไม้เขาเจ้า เออ ก็ย่างสิออกไปทางนาละ ลัดนะ ทางลัด ย่างพาบ้านอาไป เออ เฮือนอาก็มีกอหน่อไม้ เออ แม่เฮียงก็เลยอัน เอาหน่อไม้ก่อนว่าซั่นว่า แม่เฮียงก็เลยขึ้นไป มันเป็นโพนอยู่โพนหนึ่งอยู่หั่น ขึ้นไปแล้วฮอยเขาหักไปแล้วหน่อหนึ่งเนาะ ฮอยเขาหักไปแล้ว บัดแม่เฮียงก็หา หา เอ้า ไปไสน้อคือบ่มี แม่เฮียงว่า แม่เฮียงก็เลยเห็นหน่อหนึ่งใหญ่ๆ ยาวๆ ล่ะ แม่เฮียงก็หัก หักเอาหน่อไม้ไปลัก แม่น เอาหน่อไม้เพิ่นก็เลยตีเป็นเลข ไปหักแล้วหน่อหนึ่งแล้วก็บัดนี้ก็หน่อที่สองนั่นมันบักใหญ่หนึ่งเด้ ข้อยก็เลยอันตีเป็นเลขเนาะ ข้อยก็เลยไปซื้อเลข เออ ไปซื้อ ข้อยซื้ออัน 816 อ๋อ ข้อยก็เลยมาเสี่ยง อ๋อ ซื้อได้แล้ว ข้อยซื้อ ยังขึ้นมาฝันติ เออ ข้อยมาฝันยามมื้อแลง ฝันยามมื้อแลงแล้วอัน เขาฮ้องบอกว่า อ๋อ ฝันว่ามีคนมาฮ้อง เขามาฮ้องบอกว่าอัน เลขออกแล้วว่าซั่น เลขออกตัวใด แม่เฮียงอันว่า ฝันว่าเลข เขามาบอกว่าเลขออกแล้ว เออ เขาบอก แม่เฮียงซื้อเลขไว้ แม่เฮียงไปซื้อเลขไว้ แม่เฮียงก็มาฝัน มาฝันยามมื้อแลง ซื้อยามมื้อวานนี่ละ ซื้อยามมื้อวาน มื้อก่อน ซื้อมื้อก่อน แม่เฮียงไปซื้อ แม่เฮียงก็เลยเขียนเสี่ยง เอาเสี่ยงเลยคือไปซื้อเลข เออ บ่แม่น แม่เฮียงซื้อแล้วเอาใบนั่น ใบที่ซื้อนั่นมาเสี่ยง อ๋อ มาเสี่ยงไว้ แม่เฮียงก็เลยฝันเลย ฝันว่าเขาฮ้องว่า เลขออกแล้วว่าซั่นว่า แม่เฮียงก็เอาตัวใดว่าซั่นว่า แม่เฮียงกันว่า เขาว่าตัวนี้ล่ะ เขาก็ว่าตัวนี้ล่ะ แม่เฮียงก็เลยไปหาบิลมาเบิ่งบัดนี้ เอ้า กูถืกอยู่ตัวนี่ แม่เฮียงว่า ถืกทั้งสามตัว เขาว่าออกตัวใด เขาว่า 816 โอ้ เขาว่าเลขออกแล้ว เออ เขาว่าเลขออกแล้ว 816 แม่เฮียงก็เลยว่า หึ ข้อยถืกตัวพ่อใหญ่ ก็เลยว่าสิ ข้อยถืกอยู่ตัวนี้ ห่วย ข้อยได้สามตัวสองตัวตัวนี้ ว่าซั่นว่า โอ้ ได้ทั้งสามตัวสองตัว แม่น แม่เฮียงกันว่า ห่วย ได้ทั้งสองตัวสามตัวตัวนี้ แม่เฮียงกันว่าจั่งซี้ ว้าย สามตัวได้น้อยเดียวหนึ่ง แม่เฮียงว่า เออ 5 บาทคอรอ แม่เฮียงว่าจั่งซี้ เออ อันเลขอันสองตัวนั่น เว้ย กูได้อยู่ตัวนี่ห้าตัว ว่าซั่นว่า แม่เฮียงกันว่า โอ้ แม่เฮียงว่าจั่งซี้ล่ะ มันแม่เฮียงก็ดีใจเนาะ แม่เฮียงได้ โอ้ย กูได้หลายตัวนี่ เลขเลยก็ดีใจเลย แม่น แม่เฮียงก็ว่า โอ้ย เลขเข้าแล้ว ว่าซั่นว่า เมื่อคืน เลขกูเข้าแล้ว ว่าซั่น กูฝันจั่งซี้ ว่าซั่น เออ ดีใจฮุ่มๆ ได้ เจ้าของว่าเจ้าของถืกนั่น ดีใจได้ โอ้ ดีใจฮุ่ม ๆ ในความฝันก็ว่าเจ้าของถืกเลขแล้ว แม่น แต่ที่จริงแม่เฮียงก็ไปซื้อไว้แล้ว ซื้อไว้แล้ว ซื้อแล้ว บัดนี้เอามาเสี่ยง เอามาเสี่ยง ฝันว่าเลขออกแล้ว ว่าซั่น โอ้ย ได้แล้ว ว่าซั่นว่า เลขออกตัวนี้ บัด 816 เนาะ แม่เฮียงก็ดีใจ ตรงๆ เลย เออ ตรงๆ แหม ปาดโธ่ แม่เฮียงเอาบิลมาเบิ่ง ว้าย กูถืกตัวพ่อใหญ่ ก็เลยว่าสิ ก็ได้อยู่ ว่าซั่นว่า โอ้ย กูได้หลายเติบอยู่เด้อนี่ ว่าซั่น 5 บาท กูก็ได้หลายบาทอยู่สามตัว ว่าซั่น แม่เฮียงว่า เออ บ่ได้ตดส่ำใด ซื้อบ่ได้ตดเด้ เต็งอย่างเดียว โอ้ แม่เฮียงก็ อ้าว บ่ได้ตด ว่าซั่น แต่คือว่าตด พ่อใหญ่ว่า บ่ ข้อยเอาตรงๆ ข้อยมักจั่งซี้ ว่าซั่น ข้อยก็ได้แค่นี้ก็เอามัน บุญของข้อยแค่นี้ ว่าซั่นว่า บัดนี้แม่เฮียงก็ดีใจเนาะ ดีใจว่าเจ้าของถืกเลข บ่เคยถืกอันสามตัวกับสองตัวโดนแล้วเนาะ แม่เฮียงก็ว่า โอ้ย จั่งโชคจั่งบุญเนาะ ว่าซั่นว่า แม่เฮียงว่า เขาก็ว่า เลขออกแล้ว เลขออกแล้ว ก็เลยว่า อัน เขาว่าเลขออกแล้ว แล่นไปหาบิลมาเบิ่งแหม โอ้ ก็มากางเบิ่งบิลเจ้าของ ว้าย ข้อยได้ตัวพ่อใหญ่ ก็เลยว่าสิ ดีใจยังไงเลย ได้ดิ ก็ดีใจเนาะ เจ้าของถืกเลขสามตัวสองตัว ได้ถืกโดนแล้วแหม เออ ตรงๆ เลยติ ตรงๆ เลย สองตัวก็ตรงๆ แหม โอ้ สองตัวก็ตรงๆ อีก แม่น สามตัวอีกก็ตรงๆ โอ้ เขาเลยฮ้องบอกแหม เออ นี่ก็ โอ้ย ได้สองตัวสามตัวตัวนี้ ว่าซั่นว่า โอ้ เลขออกแล้ว เลขออกแล้ว ว่าติ เขาว่าเลขออกแล้ว ออกแล้ว แม่เฮียงดีใจคักเลย เออ แม่เฮียงก็ดีใจ ดีใจแบบเจ้าของนั่น ว่าได้ถืกเลขแหม เออ ก็แม่เฮียงซื้อไว้แล้วเด้ แม่เฮียงซื้อไว้ โอ้ แม่น แม่เฮียงซื้อไว้หลายเติบเด้ เออ แม่เฮียงสิ สำหรับเลขตัวนี้ แม่น แม่เฮียงสิเว้าอีกอยู่ แม่เฮียงฝันจั่งซี้ แม่เฮียงสิไปซื้ออีกอยู่ คันฝันจั่งซี้มันออกอีหลีบ่แม่เฮียง ออกอยู่ มันเคยถืกแล้วเคยออก แม่น แม่เฮียงซื้อไว้แล้ว ซื้อไว้ก่อนนั่น ซื้อไว้ก่อนสิมาฝัน เออ ซื้อไว้บัดนี้ ก็เลยมาฝัน ฝันแม่เฮียงสิไปเอาอีก แต่ว่าแม่เฮียงมัก โอ้ มักหลายตัวนี้ แม่น แม่เฮียงมัก ยังสิไปเอาตื่มเลย สิไปเอาตื่มอีกว่าฝันจังซี่ มีแต่ขอของมาให้ บัดนี้ฝันก่อนสิไปซื้อแม่นหยังเด้ แม่เฮียงก่อนสิไปซื้ออันเลขอัน 816 นั่นเด้อ แม่เฮียงฝันจังซี่ แม่เฮียงฝันว่าลุงลาวซื้อ แม่เฮียงน่ะเอิ้นแต่พ่อใหญ่โหวเนาะ คือว่าฝันได้หน่อไม้ บ่ ฝันอีก ซ้ำอีก ฝันซ้ำอีก เออ ก่อนสิได้ ก่อนสิไปซื้อ ก่อนสิไปซื้อน่ะ ฝันว่าพ่อใหญ่โหวขายบักขาม ขายบักขาม ลาวถือบักขามมา อันแม่เฮียงถือกะต่า ถือกะต่าหน่วยหนึ่ง ถือไปแล้ว สิย่างไปไสดอกบ่ฮู้ แต่ว่าถือกะต่า ถือกะต่าหน่วยหนึ่ง บัดพ่อใหญ่โหวขายบักขามก็เลยว่า "พ่อใหญ่ พ่อใหญ่ มื้อนี้ข้อยสิซื้อ" ว่าซั่นว่า "ข้อยซื้อบักขาม" ว่าซั่น บัดแม่เฮียงก็แปะเข้าเฮือนแม่ใหญ่ แม่ใหญ่เอิ้นแม่ใหญ่ลูกย่าง ตอนนั้นมีแต่คนตายหมดแล้วล่ะ โอ้ ซุมฝันเห็นมีตาย แม่น หมดแล้ว มีคนตายหมดแล้ว แม่ใหญ่ลูกย่างก็ตายแล้ว มันเฮือนหลังนั้นเขาก็เฮ็ดตารางแล้ว บัดฝันไปเกี่ยวเฮือนเพิ่นนั่น บ่มีตาราง บ่ได้เฮ็ดเฮือนปูน เป็นเฮือนอันทางล่าง เฮ็ดแต่ทางล่างเนาะ นั่งทางล่างเพิ่นเนาะ นั่งกะแวเขาหั่น ก็เลยว่า "แม่ใหญ่ บักขามถุงจักบาท" ว่าซั่น "บักขามถุง 20 บาท" ว่าซั่นว่า อันนี้จั่งใดมันจั่งมีบักขามกับเนื้อหมูบัดนี้ เอาใส่กันกับบักขามน่ะ เอาผสมกัน ผสมกัน แม่เฮียงก็ว่า "ว้าย ข้อยบ่กินดอก ข้อยบ่เอาดอก ข้อยขี้เดียด" ว่าซั่นว่า แม่เฮียงหั่นว่า "ข้อยขี้เดียด ข้อยบ่เอาดอก เอาบักขามใส่กับอันหมูได้จั่งใด หมูเน่า หมูเพิ่นหมูเป็นโตบัดนี้ เป็นโต โตหมูตายแหม ตายเน่า บัดนี้แม่เฮียงก็ว่า "โอ้ย ข้อยบ่เอาดอก มันหมูตาย ข้อยบ่ฮู้เฮ็ด ข้อยบ่ฮู้เฮ็ดดอกแม่ใหญ่" ไปเฮ็ดจั่งใด มึงซื้อแล้วมึงก็ต้องเอาตั๋ว ลาวว่าจั่งซี้ มึงซื้อมึงก็ต้องเอาตั๋ว ลาวก็บังคับให้แม่เฮียงเอา แม่เฮียงก็ว่า "แม่ใหญ่เจ้าเฮ็ดให้ข้อยแหน่เด้อ ข้อยบ่เฮ็ดดอก ข้อยเหม็น ข้อยมันเน่า" ว่าซั่นว่า หมูนั่น หมูสองโต มันตาย มันตายแล้ว บัดนี้แม่เฮียงก็เลยว่า มันแม่นเลขกูเสี่ยงไว้นี่มันเข้าแล้วบ่ แม่เฮียงว่าจั่งซี้ เขาเอาของมันจะมีแต่แนวได้ แม่เฮียงว่า แล้วก็บังคับให้แม่เฮียงเอา เอาหมูน่ะ บ่เอาก็บังคับให้เอา อันแม่เฮียงบ่เอาเขาก็บังคับ แม่เฮียงว่ามันเน่า โอ้ ก็แม่เฮียงที่มั่นใจเลขตัวนี้ แม่น แต่ที่เลขที่แม่เฮียงเขียนไว้แล้ว เขียนเสี่ยงแล้ว มาฝัน เขียนว่า 816 แม่เฮียงฝันว่า ไปซื้อบักขาม เป็นบักขามกับหมูนั่นผสมกัน แม่เฮียงก็แล้ว "โอ้ย บ่เอาดอก มันเหม็น หมูอันเป็นตนเป็นโต แม่เฮียงสิเอาไปจั่งใด เฮ็ดจั่งใด มึงเฮ็ดดอกแม่ใหญ่ กูเฮ็ด ก็ซั่นเฮ็ดให้ข้อยเด้อ เออ กูสิเฮ็ดให้แล้วมาเอาเด้อ" ลาวว่าจั่งซี้ มันนี่ ตั้งแต่เสี่ยงเลขตัวนี้มา มีแต่แนว มีคนเอาของมาให้ ของเน่าๆ แม่เฮียงก็เอา แม่น บ่เอาเขาก็ยัดให้ เขา แม่เฮียงบ่เอา แม่เฮียงคนขี้เดียดหมูน่ะ เขาก็ยัดให้แม่เฮียง แม่เฮียงก็ได้เอา จำเป็นเอา อ๋อ แต่ว่า เออ หมูเมื่อขึ้นมา ก็เลยว่าเลขเจ้าของซื้อเนี่ยมันเข้า แล้ว มันเข้าแล้ว ว่าซั่น แม่เฮียง เพราะว่าซื้อเลขหลายปานใด แม่เฮียงซื้อจักโต ซื้อตัวใด แม่เฮียงซื้อบ่ เออ แม่เฮียงซื้อสามโตนั่น 100 ติ โอ้โห ซื้อเลขอัน 816 นั่น 100 โอ้ มันนี่ซื้อสองโตนั่นห้าโตเด้ อย่างละห้าโต มีตัวใดแน่สองตัว กะสองโตกะ 81 16 แค่นี้บ่ได้กลับ โอ้ บ่ต้องกลับเลย เอาตรงๆ บ่ เอาตรงๆ ตรงๆ เลย แค่นี้ โอ้ ก็เลย ก็เลยฮ้องบอกว่าเลขออกแล้ว ว่าแม่เฮียงถืก ว่าซั่นว่า ดีใจยาวเลยว่าซั่น แม่น แม่เฮียงซื้อแค่นี้ เบิดละ เบิดแม่เฮียงเบิดไป 340 โอ้ ซื้อเลขแค่นี้ คือเลขแค่นี้ โอ้ เอา 340 แสดงว่ามื้อนี้แม่เฮียงมาย้ำให้ตัวนี้ แม่เฮียงฝันดี แม่เฮียงฝันว่า ฝันดีแล้วก็ ฝันดีแล้วก็มั่นใจว่าเจ้าของนี่ถืกเลขแล้วว่าซั่น เออ ถืกเลขแล้วว่าซั่น ว้าย กูได้ 5 บาทหนึ่งว่าซั่นว่า ความว่าน่ะ เออ ในความฝันว่าได้ แต่ว่าแม่เฮียงซื้อตัวละ 100 ในความจริงซื้อตัวละ 100 แม่น แม่เฮียงซื้อจริงตัวละ 100 เอา แต่ว่าได้ตัวละ 5 บาทว่าซั่นว่า สิได้ แม่เฮียงย้ำให้แล้วครับ เอฟซี ครับผม นี่ล่ะ ซื้อลองเบิ่ง เอฟซี แม่เฮียงซื้อแล้ว เป็นแนวทางเด้อ แม่เฮียงซื้อไว้แล้ว บ่ตั๋ว แม่เฮียงซื้ออีหลี เงินผู้เฒ่าหั่นล่ะ เงินผู้เฒ่าแม่เฮียงไปซื้อ ย้านเงินเบิด เอาเงินผู้เฒ่าไปซื้อ แม่น แต่ซื้อบ่ 340 เงินผู้เฒ่าได้ไปซื้อนี่ แต่ของอด แต่ของบ่ต้องกินหยัง เออ เพราะว่ามั่นใจคักแล้ว มั่นใจก็เลยไปซื้อ ทุกเทื่อนี่แม่เฮียงสิบ่ซื้อเด้ แม่เฮียงสิแพงไปซื้อกับข้าว บัดนี้เอาเงินผู้เฒ่าแบ่งไปซื้อ พี่น้อง โอ้ แม่เฮียง เอา สิยอมอด แต่ว่า 162 นี่บ่ฝันเกี่ยวเลย บ่ฝันเกี่ยว แต่ว่าแม่เฮียงก็บ่ได้ซื้อ แม่เฮียงบ่มีเงิน แม่เฮียงก็ซื้อแต่ตัวนี้ ซื้อแต่ตัวเดียวเลย แม่น 816 เนี่ย แม่น แม่เฮียงเอาตัวเดียว สองตัวก็ 16 แม่น กับ 81 แม่น แม่เฮียงซื้อแค่นี้ ซื้อทั้งหมดติ ซื้อบนล่าง ซื้อบนล่างพร้อม แม่น มันจั่งได้ตัวละห้าตัวเนาะ เออ มันห้าตัวแหม ตัวละห้าตัวแหม เออ มีหยังบ่ได้กลับแหม ครับ เอฟซี ครับผม ซื้อบ่ได้กลับ เพราะว่าทุนหน่อยว่าซั่นว่า ทุนหน่อย ครับ มีหยังบ่ได้กลับ มีหยังก็เอาล่างบนละสองตัวน่ะ สำหรับเอฟซีที่ติดตาม อย่างละห้าตัว มีหยังซื้อ เอาไปพิจารณาเบิ่งเด้อครับเด้อ มีหยังซื้อแค่นี้ แต่มีหยังฝันดีอยู่ได้ มีคนเอาของมาให้ตลอด ตั้งแต่ซื้อเลขมานี่มีคนเอาของให้ตลอด แม่น แสดงว่าได้แล้วงานนี่ มีหยังว่าได้แล้ว เอา ก็สิว่ามีหยังมั่นใจ มีหยังก็สิว่า ครับ บ่มีก็สิยืมซื้อ เปิดเงินผู้เฒ่าออกมาพาไปซื้อไว้ โอ้ ครับผม อ้าว คือว่าอันนี้เนาะครับ เงินผู้เฒ่าพาไปซื้อ สำหรับคนทุนหน่อยนะครับเด้อ แม่น ที่ผมมักกะจัดขัดกะผ่าน ลอง อันเป็นแนวทางมึงเด้อ ครับ เป็นความเชื่อส่วนบุคคลครับ เอฟซี ครับผม แต่มีหยังฝันจั่งซี้ล่ะ ก็เลยให้เอฟซี อ้าว ครับ อ้าว สำหรับคลิปนี้ก็ขอบคุณแม่เฮียง ผู้ใดตามแม่เฮียงก็ซื้อตามแม่เฮียงก็ได้ ครับ บ่เป็นหยัง สวัสดีครับแม่เฮียงครับ สวัสดีจ้า